ពួកភក្តីភាពលោកអ្នកដែលបានមកគ្រប់គ្រងទីនេះផ្ទាល់សំឡេងលោកអ្នកហោកញ្ជ្រៀវប្រៀបបាននឹងស្គាល់ទូងមួយដើម្បីដាស់អារម្មណ៍ដូចហៅកងទ័ពដើម្បីចូលប្រឡងនៅក្នុងសមរភូមិបាទដូច្នោះមែនលោកអ្នកត្រៀមលក្ខណៈហើយក៏សូមអបអរសាទរកងរំពងមួយឡើង អនុញ្ញាតខ្ញុំបាទរៀបរាប់ពីប្រវត្តិសង្ខេបរបស់កីឡាករទាំងពីរដូចតទៅបង្គោលក្រហមកីឡាករប្រារាជាណាចក្រកម្ពុជាកែវរំចង់កីឡាករមានអាយុ23ឆ្នាំកំពូលរបស់គាត់1ម៉ែត្រ70កីឡាករមានទម្ងន់70គីឡូក្រាមកីឡាករមកពីភូមិអូតកុំមួយខំទួលតែអាចស្រុកបាត់ដំបងខេត្តបាត់ដំបងបទពិសោធន៍នៅលើសងមាន157ដង ឆ្នះ131ចាញ់11ស្មើបួនផ្ដួលដៃគូសន្លប់លើសងមានដល់ទៅ56ដងចុងក្រោយជាមួយកីឡាករភិជ្ជិនាផ្ដួលដៃគូឲ្យសន្លប់លើទឹកទី3មន្តិចទៀតកីឡាករបង្គោលក្រហមថ្វាយបង្គំគ្រូតាមរៀបអន្ត្រីបាទសំដីរិទ្ធបើប្រលាក់ពត់ចេញមកសំទោបង្គោលខៀវកីឡាករមកពីប្រជាជាតិថៃខេត្តជ្រុនភេភិរុននេះជាកីឡាករដែលមានអាយុ22ឆ្នាំ កីឡាករមានកំពស់ដល់ទៅ1.8ទម្ងន់76គីឡូក្រាមជាកីឡាករមកពីស្រុកថៃស្រុកមឿងខេត្តរច្ចបុរីបាទពីសោះនៅលើសងមាន76ដងឈ្នះ6ចាញ់20មួយស្មើបណ្ដាលមានក្នុងការប្រកួតបាទ8ដងផ្ដួលដៃគូសន្លប់លើសងមានជនជាតិថៃប្រកួតចុងក្រោយចាញ់គេដល់ពិន្ទុបន្តិចទៀតថ្វាយបង្គំគ្រូតាមរបៀបពលៈពតសីមាគ្រូបង្វឹករបស់កីឡាករគឺភេរុនស៊ីនជាកីឡាករដែលមកពីក្លឹបអិនខេមួយថៃអរលោកលោកស្រីអ្នកកញ្ញាសូមអបអរសាទរដៃគូរបស់គេទ
Keo Rumchong is the first time he has been in the past. But the first time he has been in the past, he has been in the past, he has been in the past. Yang na kadai bong pon tengok kiri ba yang tang hai ta ba kayu rumcang kue cie kela ko mui dah khat nak kenong idol ba aluk niak do cie di cie lut bang cipri ba kayu rumcang ni ke prab kenyom mang pimasa main jup main ke hai ta main lantak si mal serabut main lantak si jumui pergi jumui ke harap fan bo ke niak ay tak ke kru bong vaki ta mal mak play mak malan mal ta mong Vì tình đọc cái ấy, đạch thằng Nga mong giúp mình. Đạch mục, đạch mục. Và mà đi theo sầm nạ mà giúp chết chóng đạch thằng Nga đến. Rồi dối. Và chân bởi thà mò bị chẳng ai biết. Giang ná có dương, mình phát thêm mà cháu bà thăm rồi bò dư cư phê sẽ chạp bơi cầm lãng khá ra bá. Rồng vôn hà sập điên điên này tới bần to chai chún. Và rồng vôn mà tô hông đa trìm tù rồi sắp đây iPhone này tới bần to chai chún. Khi nông ká quá cầu vơ cầm bông khá ra bá. Nẹ to su đó hoa chà. Lui sot mui roy lien real ma pay rung won. Ma to skopi ay ma pay kriung tu da sap dai iPhone ma bay ma pay kriung. Neng rung won Isitan rop lien dop. Ma thaym tiet pong. Luk niak kron tae pisa Isitan pinat mui kum rop dop. Rung won klai tiki robo luk niak. Isitan chai bet chai lươn chai dot tia robo luk niak. Kum rop Isitan klap do chivar robo luk niak. Ma. Alainibom on yung kapong teka le chak ko hai. Ba tiye mien chai udom mien chai pray vay niak lương. บาสวายเรียงกระเจสตึงไตรมณฑลกรีรัตนกรีปรียบวิเฮียกบขายริตรีตั้งอ๋อกำปองเต็มเมื่อในตีปดาคาราบาวเนี่ยต่อสู้ดอจ่าเฮ้ยพิเศษจูนจะดอกองจิตตะปุลไทยมาระปุ่มมันกองอังกฤษสำหรับในยุโรปมันเตยกองนโกบาเชียดกองเรียกบุตรฮัตบาได้กำปองเต็มเป็นกิตาปะเกยกาปีโบราณเพียบดันใดในประเทศจีนจะกัมพูชีระบายยึงประกาศบาหากระสมอาณาจูนเตย บ่าบอมโอนกองทัพกับฮาตากองกับเพลิงกาเปียกะในดับบอลสมุดเรียมแคดเปเซนุบ่าจูนเตลกรูไทยเมียนจูนเตอร์เนียเตเฮียนเนียเตเฮียนโรงโปลเตเฮียนต่างอ้อพญากระไดนกระลึกปีจงง่ายบ่าเจ็ดโจชนำเจนกองสีว่าชายบ่าบ่าอะไรเนี่ยรูปเพียบตายจะร้ายลูกสารบุตรบ่าบ่าจานักก็มันเพลย์ได้บ่ามาจับโพจินิยทานดุยมิจฮาซับบ่าโกดด
ឧបធម្មជូនដល់លោកអញ្ញាកដាលខឹមសុជាតិម៉ាសែនរៀលអាដល់មើលជូនអាហារពេលព្រឹកពេលថ្ងៃពេលល្ងាចដល់លោកអញ្ញាកដាលញ៉ាំមិនគិតថ្លៃរយៈពេលមួយឆ្នាំអូពេលព្រឹកអញ្ញាកដាលឡើងសាច់ទីអ្ហាបាទទីកកប្រាប់ថាមកពេលណាក៏បានណាសុំទោសបងឲ្យពេលទីកកលវល់តែបបសរហើយអលិកាទីការរបស់អញ្ញាកដាលបបួលចំណុចប្រាប់ហើយប្រាប់តែកែរំចង់បើកែរំចង់គេហៅថាជើងចាស់ដែរគេថាមិនញេឆ្នឹងអញ្ញាកដាលមិនចេះយើងចឹងចឹងហប
บ่ากันช่อมันจิ้มมอเตอร์ประแจพลื้อบ่าลิจับดอกก้อยมาดมองแห่บ่าจับมันทาตึงนามาน้าเปียกมัวมาโตตึงนามาน้าเปียกมัวมันสกเจดีสําคัญคือยิงกรอบฉบับเตียนบ่ากรอบฉบับบ่าตาประแจญเญจ๊ะเลยกุมๆตกมอเตอร์ควัดใบยุบใบไงสมสู่จ๊ะบ่าถ้าแล้วนอมគ្នាสอบปลีเรื่องจะจับมัวจับกระจอกบ่าเนี่ยขอสอบจังเด้อเปิ้นมีเรื่องการล้างกระจอกพร้อมจะเอาแต่ประเด็นเปิ้นเตรียมเตรียมเตรียมลักษณะเตรียมๆ ปรองเปรียบประกวดจำมือมือกู้อันตรายจิตติปีเตยจีกู้ตีบวนตามเลขเรียงระเบียงกัมพูชาจมวันหนึ่งไทยตักตีมวยร้อนวันกู้นี่กู้ตามเลขเรียงลงสระบดมันแม่นข้อไปเลยเรียงเจ้แก่รุ่มจังวัดตะเมียนทำไมระบอกเกินในส่งเวียนไปย้อนเลิกตีมวยจีบดวนไทยเอาเก็บดวนจมเจ็ดลายมาไอ้เลิกกี่มาป้าจมวยไทยไทยนี่มันแม่นทำไมมาไปราชบุรีมาไปสระเบื้อง ปีศาจไทยจะเป็นเปิลมาห้าประมวยชนะมาไพ่มวยใจมาร้อยห้าสิบปีดองแกรุ่มจังมาประหยัดประหยายเดินเดียเมียดมันโคคเดียประมาณนี่จำนวนระบอกแกคือ75 กิโลกรัมเองเนาะ75 กิโลกรัมคนไหน 5 rounds for boxing and 3 minutes a round the red corner is Cambodia and the blue Thailand แกรุ่มจัง ไปประมาณนั้นจะมือมือเกตถืออากาศกระดาษตัวสเนกชนเกลือยางนาอธิบายบุยมวยรุมจังเนื้อแต่รุมจังบ้าเนี่ยปนาไทยคือเกตพิรุนบ้าเกตพิรุนบ้าบุยเรียดอาโจลบุยมวยดาโจลบ้าเนี่ยปนาไทยมังโกเกียวตอนสนามนั้นเกตพิรุนบุยเรียดจะโลเจ็งสันประหยัดประหยายโดยที่เนี่ยมันประกาศตะเกียบปัดไอยา บ่เชิงสนามระบอรมจังปัตตบองบ่าบ่าปัตตบองนี่มันมัตตบองธรรมดาเด้ปัตตบองมันโดชัดเอ้ยไอ้ยานี่นี่นี่รุ่งจังสลายแต่จังดาชนะใจเอาสำคัญเนี่ยบ่าสำคัญกระทักกายกับข้าวเลยส่งเวรบอกเก็บมันจะซ่ามันบานฮึบ่เดียดบุยบุยบ่าสตีฟสตงเกรียดตักตีมวยจะโลดได้ฉันมวยเชิงสนามระบอ พิรุณบ่าเพชรพิรุณตอนมวยเดียดบ่าคลับระบอบคือNKมวยไทยกระดูกบังฟักระบอบเนี่ยปนาไทยคือพิรุณศิลป์มวยมวยคำเสียดกินแอดดังน้องกาประคุณได้ร่มจองดาวสนามมาได้ดาวดาก็บดาวมันปิงจะพังมันเตยโคได้แต่ก็บดจวม ปะปิศาจจะสับเปิลดองมันประกอบตัดตะลงมูตะลงเชียร์ได้นะแต่เลือดสองเวียนตัดไว้ประแฮตตามวยวินิตี้สลับไปรมจังแค่สนามมวยสันตัดตีมวยเนี่ยท่าที่บ้านมันใส่หยอบเรียบบอลบุญที่พุทธะเจล่ากับปงสตีฟสตองเรียยิงยัวการเย็บบอลวัดที่เตอร์เว้ยมากระบาดปีเซ่ปอรมจังไม่บาดเตอร์ดวงเปียบบาดเฮ้ยเกี่ยวไว้จะมวยนางต้องตา เพชรจันดาดวลตองตาสลับกระดองตะกี้ใบกาประมาณการดามไทยอย่างนั้นมาจงชนะไงตีมาไพปีธนูมาไพปีธนูปีปอนดับเปิลนั้นการรมจังอบอสาโตชนะจ้าโจชนะทวีเก็บดวลตองตาเพชรจันดาไงนี้มาไฟจะมวยนั่งเพชรพิรุณมาดองมาตาโจเดียดเชลัยวินิตีไทยกระไรจับตะบาดเฮจับตะกันนังโรไฮ ประธานในตึกเจนคราบิซองเลตัสชิคเนอร์ในกู้อันตรายจิตมัตเตพีระเบียงกัมพูชาจมวันหนึ่งไทยตักติปีร้อนทูบ้าตักติปีร้อนทูฉบับน้ำมันต่อที่ไทยบ้ามาเพลเตอร์รูปพิมพ์นี้จูนเตอร์บอมโอเนอร์โพจินิจิทานสปาเกนตะวันแดงเนอร์ตัวมุกสถานทูตเจนมาโฮปชังชังไงนะบอมโอนสปาเกนตะวันแดงจมวันหนึ่งพิมพ์ในที่กรงพนมเปญบ้าไปเสพพญาจูนบองดีลูกรูไทยเมียนบองพ้นในนี่ ป้ากับปงแต่ในสปาเกนตะวันแดงต้องออกคะแนนให้แหล่งยามไม้กระทำมือตัวตัวมาลองตัวแกรมจองไวไอ้บองโวนป้ามาต่อเตี้ยป้าแกรมจองกับปงแต่ตุ้มจะคงมวยเพชรเพรุน
มวยสาสาด้วยกันดิปีนี้เบียร์ทอมหายมารมจังเฉลยฉลามมาช่วยโปรปรากระดับได้ช่วยยังไม่ดิยังเบอร์ชโลจงด้วยกันดิมวยเจอสนามระบบเพชรเพรุนรมจังตัวช่วยมาจึงจะไม่ลอยรมจังสู้ทรีหนึ่งรมจังออกจากกันเต็นไฟเซ็กซ์จามเป็นเต็นเซเว่นเอ็ดไนน์เทน รูปเพียบยุทธรูปเพียบยุทธมาเจอช่วยระบอรมจังดักพงาอ่ามาเจอช่วยระบอรมจังดักพงาระบาดหายบองบอลอาโกนาดับบองพลาบองพลาเนื้อสปินทมอแคสตึงไตรงตัวสนาหายมันเพลเยตัวซาบอุปธรรมเนี่ยอาธิบายได้อาโกนบองพลาอ่ามาจ่าเดโปไตรแคสตึงไตรอุปธรรมจูนชมเนี่ยอาธิบายจูนโปบองสกปรีบล้อบ่าอาโกนนะ นี่รุมจังถืออากาศกลางที่หายตรำแต่จังตีปีอากาศในเพศจะไปกำลังคาราบาลมหาวันบอกคาราบาลได้จะใช้บรรทออาเซบลินเรียนในขนมกระเบื้องกระป๋องตัวระสับได้ไอโฟนมอเตอร์ฮองนาดริมในขนมกระเบื้องกระป๋องคาราบาลสบายรู้ตัวอักเดียอีซิตันตายใบตองในบางซ้อมเจงปีสลักตาย ปัดปัดนังโครชมาตะขมมสมโอตะดอยวิตามินซีนังเบประมวยบำบัดสไรตะเธอไอตะจักนังขลวนอิชิตันมหารวมประบทศาสตร์ตะประมวยโรยเลียนเรียลป่าใจจูนลูกเนี่ยเฮ้ยมอโตสกอปปี้อาร์มันคลังคลังดาวกีฬากอไก่รุมจังในวันดูไลไดกูสันลับในขนมตักตีปีไก่รุมจังไปดูคู่ประกวดสันลับขนมตักตีปีทัวร์บาสสำหรับเจมูตนาเพียบสมตะซาเมนเตน